เบิ่งดอกทุเรียนพี่น้อง นี่ก็กำลังออก อันนี้ทุเรียนหมอนทองพี่น้องเอ้ย ต้นนี้ออก คือออกฝั่งเดียวเนาะนี่เนาะ ฝั่งทางนั้นบ่ออก ออกฝั่งทางนี้ กำลังออกเหมือนกันพี่น้องเอ้ย ทางนี้ก็ได้ บ่ กำลังเป็นมะเขือพวง ช่วงนี้กำลังออกดอกกันพี่น้องเอ้ย ทุเรียนก็ได้ นี่ก็มังคุด มังคุดพี่น้องเอ้ย มังคุด นี่กำลังแตกยอด โอ้ ทางพุ้นน่ะ นี่สวนมังคุดเพิ่นพี่น้องเอ้ย กำลังแตกยอด นี่ พุ้นก็เป็นสวนมังคุดพี่น้อง ที่มันลุ่ม ที่มันต่ำ ปลูกทุเรียนบ่ได้เด้ ช่วงนี้ ช่วงที่มันสูงๆ ก็ปลูกทุเรียนใส่ โอ้ย ใบมังคุดกำลังแตก งามๆ เลยพี่น้องเอ้ย ไปเบิ่งพื้นที่ ขาดบ่ได้พี่น้อง ไป ขาดบ่ได้ การเกษตร ก็คือแหล่งน้ำนี่แหละพี่น้องเอ้ย เนี่ยเนาะ นี่คือแหล่งน้ำ น้ำ คลองน้ำ เห็นบ่ น้ำ ปลาก็หลายๆ พี่น้องเอ้ยนี่ เห็นบ่ นี่พี่น้องเอ้ย เกษตรกรสวนผลไม้พี่น้องเอ้ย ก็สิประมาณนี้ครับพี่น้อง นี่ต้นลองกอง นี่ลองกองเด้อพี่น้อง โอ้ย ยางพาราต้นนั้นคือสง่าแท้ อยู่สูงกว่าหมู่เลย สวนมังคุดพี่น้อง สวนมังคุด แต่ทางเทิงขึ้นไปหั่นสิมีต้นทุเรียนผสมแหน่ ก็แบ่งปันบรรยากาศประมาณนี้ครับพี่น้อง